লেরিকহানর তার কামহান। আরাক ঔতার যুক্তি দিলে দিয়া ইন্টারপ্রিটেশন দিতে, প্রতিবাদ করতে। প্রতিবাদ মানে পিছে পিছে রে, ঔহান যুক্তিসঙ্গত অইলে, ঔহানে গ্রাহ্য দিতে। আর পয়লা যে লেখেছে, ঔহান যে বরাবর ঠিক এমন কোনো কথা না। কিন্তু ঔগর তার লেভেলে, তার সময়, তার টাইমে, তার যেতা পারছে ঔতাই করেছে। ঔ সম্মান ঔহান তা পেয়া যিতই ঐতিহাসিক। ঔ সময় তার ঔহান আরাক আগই খণ্ডন করলো, 50 বছর পর, 5 দিন পিছে খণ্ডন করলো বুলিয়া, ঔগো সম্পূর্ণ অশ্রদ্ধার পাত্র, অসম্মানর পাত্র মারতে তার honour as it is, as it is. ঔ ধারণা ঔহান আমার জাতর শিক্ষিত ঔ যুগর, ব্রিটিশ পিরিয়ডর শিক্ষিত ঔ যুগর ইথানি পেয়াও নেই আছিল। নেই আছে। যে, এমাত্র যায়। যদি থাইল অইতে, 1960, হ্যাঁ? 1961-এ বইহান পাবলিশ অছে, 61-র মহাসভা, বিহারার, বিক্রমপুর বিহারার মহাসভা, বিহার মহাসভার অনুমোদন আর ইতিহাস ঔহানর কা দাখিল করেছে, হ্যাঁ, দাখিল করেছে, হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা। যেতা হোক, আর তাও তার বাকি উতা ইয়ারি দিও, আর পাশে এবারে নাও দি। আনতে ঔহান হুনুইলা, আনতে কিতাতে মাতিরে দিও। আয়, ঔহান হুনুইলু আনতে। এই, কিতাতে মাততো। যে মাতিলতা কিতা। হাতে, ঔহানর মাঝে, ঠিক আছে, কুয়েম্পু লকপার আমার বিষ্ণুপ্রিয়া ভাষার উৎপত্তির ব্যাপারে যেহান কনসেপ্টহান দিছে, ঔহানর মূল বিষয়তে মোর বাপক তার যায়। মূল বিষয়তে খুমুল পুরাণহান। হ্যাঁ, খুমুল। মূল বিষয়তে খুমুল পুরাণহান। খুমুল পুরাণর মধ্যে তোমার রাজালৌকির পুরাণহান এবং as well as ঔহান বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসর বেইরা। তো খুমুল পুরাণ আগে তুমি খণ্ডন কিয়া না করো নাই? হ্যাঁ? এরপরে ঔহানর বেসিসে উপেন্দ্রনাথ গুহয়ও তার কাছাড়ের ইতিবৃত্ত উল্লেখ করেছে। হয়তো বাবাই যে সাথে ডিটেইল উল্লেখ করেছে, খুমুল পুরাণর ব্যাখ্যা করুক, হাবি না করুক, কিন্তু মূল জিস্ট ঔহান আছে নাই উপেন্দ্রনাথ গুহ। আচ্ছা। মোর মতে দাদা, কিহান আছে পাছত? যেমন, আমার এরে জেঠাবাগ ওই যে বাকা লেরিক ঔহান দিছে, মানে নাগৈ মানুর আতে গিয়া পড়েছেগা তা। না, না, নাগৈ মানুর আতে নাগো। হ্যাঁ, as a whole, না, না, as a whole ধর সভাহানাত গেছেগা, হানতে আগন মানুতে নাগৈ নাই। High, high, মে, হাই, মে, আমি ঔহানও আছে তা। হানতে আমিও মে দুঃখ করিয়ার হানতে কিহান মানু এগো জীবিত কালে জিনিস এহানলো কতি দুঃখ ইয়া নিও থাইব তা আমি ঔহান মানে, ঔহান নাই দুঃখ লাগে। হবে। এবার কোন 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 হাইতে তার ভাষার হিস্ট্রির ব্যাপারে গেছে। একই জিনিস ঔহানরে, খুমুল পুরাণর ঔহানরে আরাকউ ইলাবোরেট করিয়া মহেন্দ্রবাবু জাগরণ পত্রিকাত দেছে প্রবন্ধ ঔহানতে। মহেন্দ্রবাবু স্বীকার করেছে, এক কথায় মাতেছে, এহান কুয়েম্পু লকপা চনমপতির গ্রুপরাংত নিকুলেছে ঠারহান। এহান আমি মণিপুরী আমার আজত ঠারহান অনুয়ারে বুলিয়া তার নিজস্ব যুক্তি দিয়েছে, তার ফাইন্ডিংস। ঔহানলো যুক্তি উতা কোনো লেরিকে নেই, কিন্তু আমার ট্রেডিশনে আছে। উতা পয়েন্ট আউট করিয়া তা দেছে হানতে মি ঔহানরে গবেষণাধর্মী প্রবন্ধহান বুলু দিতা। গবেষণা, হ্যাঁ, হ্যাঁ। হ্যাঁ, গবেষণাধর্মী প্রবন্ধহান। আচ্ছা, তো মহেন্দ্রবাবুর ঔহানও আজি তুই আগে খারিজ না করছ, খুমুল পুরাণও খারিজ না করছ, উতার মানে রেফারেন্স দিয়া মানু ওই মাতলো, মোর বাপকও গবেষকগো নাগই, ইংলিশ এডুকেটেডগো নাগই। তার কিউরিওসিটি আহান আছিল, তা মণিপুরে ফিজিক্যালি গিয়া তা তথ্য সংগ্রহ করেছে। ঠিক আছে। হ্যাঁ, এটা সত্ত্বেও তুমি যদি হয় স্বীকার না কররায়, ঔহানাত বাদ দিয়া খুমুল রাজবংশর উৎপত্তি, লেংপা রাজবংশর উৎপত্তি, আমার সলাইর উৎপত্তি, এটা কিতা দেছে, এটাতে, এটাও ভুল অইলতা। এটাও ভুল অইলতা। এটাও ভুল অইলতা, নিকালবাই নাই, আর এক সলাই আগো। আচ্ছা, তার না করো, এই অংশহান তুমি বাতিল করো, বাতিল করো বা তুমি না করো, ইয়ার আছে। বাকি থাইল উতাতে তোমার বিষ্ণুপ্রিয়া মণিপুরী ইতিহাসর তথ্য নাইলতা, কুমকুম মাতছে। একটু কি ডায়াসর বয়ান হার না পেলে, রিয়েলাইজ করে নোয়ারলে, বাবুসান উকিল কি রিয়েলাইজ করে নোয়ারলে, হ্যাঁ? বাকি বুদ্ধিজীবীর আর নাং না ধরলু। ও বাবুসান উকিলও আছিলগো ওদিন। হ্যাঁ, হাবি হাবি ওটা কি বাবুসান উকিল, সমুরে, কিতাই কি মাই আমার আগেকার এডুকেটেড পাইওনিয়ার উকিল আছি। বাকি আমার মেট্রিক পাস, কিতাই কিতি, মাস্টার কিতাই কিতি আছি, ওটাতে তো আছি। আচ্ছা, যাই হোক, কিছু গায়ে আছে, 25। কামেশ্বর গিরকতে আছিল তা, কামেশ্বর বুল্লা গিরক। হ্যাঁ, হাবি, হাবি, হাবি আছি, হাবি আছি। হাবি আছি। আচ্ছা, আচ্ছা, এ মাটি দিগ্গজ মানু হ্যাঁ, হাবি আছি। যেতারে আমি ঔ সময় যে, ঔ সময় যে মহাসভাতে সাদে লবি নাছিল নাই? কি মহাসভা? হুদ্দা লবিগো, মানে, কৈরাংখোলা পারতাম কোনো লবি নেই, তানু মহাসভাত গেছি কথা, বরাবর। মতভেদ অর কিন্তু মহাসভা ডিভাইড আকু আছে, এটেন্ড করেছি। নীলমণি ওঝাও এটেন্ড করেছি, আমিও গেছি না। হানতে দাদা, দাদা, হায়, মাত, মাত। তাতে পার্টিকুলার ইস্যু আছে, ঠিক আছে? এহান আমি থইলাং, কারণ লেরিক আহানর গজে এপ্রুভাল দিতে আছে, লেরিক উহান পাকরানি লাগের নাই। কতদিন লাগতই? আমি থইলাং, লেরিক আহান আমি চেইতাঙাই পাকরিয়া পিছেদে আমার মতামত এপ্রুভাল করে দিতেই। থাক বুলিয়া থইলে লমই যায়। ওসার সে গক জগৎমোহন আসুল দিছে, আসুল দিয়া, এসব উল্টিয়া পাল্টিয়া চেয়া। না, এহান নাই, এহান কৈরাংখোলাকপার কথা লেখা আছে। যে ইতিহাসে কৈরাংখোলাকপার কথা লেখা থাক, ঔ ইতিহাস উহান আমার জাতীয় ইতিহাস অ নুয়ারের। শেষ। আমার শুদ্ধ ইতিহাস আমারে মহেন্দ্রবাবু দিতই, মানে তার হৌরক দিতই বুলিয়া, যখন কুম্পি চালার লাগা বুলিয়া বাবারও উড়া গেছে। বাবাতে নুয়ার ফালুক বসে গো। তানুকে দায় আছে। ওকে, আন্তায়ার মাঝে পুগো, অনুমান করি, এ ব্যবহার এহান। তারে সম্মান দেনা না জানে, ইয়ারি হান না, এ ব্যবহার এহান আটকই প্রতিবাদ না করেছি। যেমন দুর্যোধনর রাজসভাত যেহান আছিল, দ্রৌপদীর বস্ত্রহরণর সময় বাকি আটকই নাটক মারেছি, উহান হয়ে যায়। হাতে, হিসেবে আটকই প্রতিবাদ করেছে। ওগো কুঙ্গো, হিঙ্গলা, রূপার, চূড়াচাঁদ মাস্টার। বয়স হলো, ও বাবার বয়সী তাই কারণ। চূড়াচাঁদ মাস্টার গিরিগিথানি, এ আদৌ এহানতে নাই, নাই, এহানতে আমি ক্ষত্রিয়, আমার সমাজে ভালো নাই। হ্যাঁ। এ সাধনাতে ঠিক নাছিল না, এটা ক্ষত্রিয় সভা বুলানিতে নাই, নাই বুলে। আর তার কামনা করে। ওগরও হাতি কিতা বুঝা মাতর তা বুঝা গই না রাখছি। বা ওগরও না, না, তোকে মাতলে আর আমি চিন্তা করানি থকর বুলে আর একা গুণা উঠেছি, শেষ। অতি বায়াস্ট এটা। মাঝে কতি নাই আগে সিগাতা, ও সময় তো। কি ওহানা চিন্তা কর, ও যুগে British period graduation নেছিগা মানু কি আহিতা হায় হারপে। হ্যাঁ? ও সময়তে British period graduate অসি উগিথা। সারা আমার তা যেতা গ্রাজুয়েট অসি তাতে যেমন আরাকউ ইয়ং কালীপ্রসাদ দাহিল, বিমল দাহিল লেভেল উবা। হ্যাঁ? অলরেডি তানু graduate master degree holder উবা। ও যুগে master degree holder আগেও নেই। ব্রিটিশ পিরিয়ডে আমার তার মাঝে master degree holder আগেও নেই। বিফোর 1947, তো সিলেটে তো করিয়া master degree holder আগেও নেই। যে কি আফটার ইন্ডিপেন্ডেন্স অসে master degree holder. আচ্ছা, যাই। হানতে এহান হুনানি পিছেদে কুন কুন দিতে কিতা তে রিপারকেশন তে, তেইমে, হাইমে অসে নাই উতা বুললে, হাই কিহানো মাতলে তে। না, দাদাই ওহান অনুবাদ করা আমার ঢাললো বুলি দিতা মরে। না, বাবাই পাবলিশ করিয়া, হ্যাঁ, বাংলা লই করেছে। হ্যাঁ, বাংলা লই করেছে, কারণ আর হচ্ছে আমার সম্পর্ক আর এক ভাই হারপি কথা। যাই হোক, কিন্তু ওহান হইতে মানে সমাজে না উলুইলা। না উলুইলা। ওহান আমার বিরুদ্ধেই করেছে, খারাপ বুলিয়া, প্রপাগান্ডা করিয়া। যেগি লসি গিয়া আমার বৈয়াঘ্র গোত্রর গিরিগিথানি কত বলছি, বারো নন বৈয়াঘ্র গোত্র দুবার ওই নেসিগা, ওটা out of city. নেসিগা কিন্তু ওটা লোক কোনো মন্তব্য তো বেশি কাগজ দিতে পারে। মন্তব্য তে নাও দিতারা, আমার তাতে কইতে। না, না, স্টাডি করিয়া, তাও করতাই বারো স্টাডি করলেও ভিতরে হমা নুয়ারতাই তা না। হমা নুয়ারতাই তা। হমা নুয়ারতাই। কারণ হমা নোয়ারানি মানে কিতা? ঔহানো হমা নোয়ারতাই, তা মাতে ঔহানো গোজারা কাহাতে মাতিল, তবে না পেইতারা নাই, স্টাডিতে নেই বিলান্তে। কি হতো তা করতাই না। যাই হোক, হাতে, সেই মাতলো, না, মি ঔতা এবাকা ট্রান্সলেট করে কিতা করে। এমনি বুড়িয়া হলে, জানো, খান বুড়িয়া হলে ইতিহাসর দরকার নেই। আমার ইতিহাস, আমার চিন্তা করিয়া তো নোয়ারতই। আমার তা একদম লুপ্তুল দিখান, মানে, already under process আছে বলে। উনি তো নোয়ারতারাই, কিন্তু অলরেডি আমার ল্যাঙ্গুয়েজহান, আমার সংস্কৃতি, জাতীয় পরিচয়, এবাকাও মাইক্রোফোন ধরাই নাই। কিন্তু হ্যাঁ, আন্ডারগ্রাউন্ড এবাকা প্রসেস ঔহান আন্ডারগ্রাউন্ড আছে, তুমি বুঝে পারো, এক্সপোজ দিতে টাইম আহি। Global economic condition যত চেঞ্জ হইতে মি ঔহান করানি সাহস না করুরি, লেরিকহানর, ঔহান, হৌ লেরিক ঔহানর, নিহানতে কিহান দাদা, পরিস্থিতিহান কিহান, কতিহান বাকি থাইলতা। মিতে সাহায্য করে নোয়ারলু। ওরে না, না, ব্যাঘ্র নিয়ে রোহান মাতুরিতা। ঔহানে পুরানো হয়ে ইনডিরেক্টলি আমার ইতিহাস আমি চিন্তা না। আচ্ছা, না, আমি এবাকা পড়েছি বাবা না। এখানে ফেয়ার কপি করো বুঝা। তাতে ইয়রে দিছিল, কামিনীরে দিছিল, তা কামিনীরে দিছিল, তা করেছে, তা হাবি মারেছে, যে আমি করেছি, আমি মরে দিল। ঔতা বারো ফেয়ার কপি করেছে, ঔতা মি সেইলে বারো, তা ঔহান ডিটিপি করতে তা, হানতে। মি মরাং দিল, মিও নানান পানি ইয়ে করে একটা আনছু, আনিয়া আরো ঔহানি তারে পার্ট পার্ট করে ফেয়ার কপি। আগে মি চেইলু দা, তা দেশে ফেয়ার কপি ঔহানি মি চেক করা গেলু, আনতে দেখলু, মোরতাও ল্যাঙ্গুয়েজ এখানে ভুল আছে, এটা ভুল আছে, আসলে হলো ধরা না পড়ে নাই। হায়, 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 আক্রমে তো না পড়ে, হ্যাঁ। এবারে পার্ট হাতা, মি নিজে ফেয়ার কপি করুরি না। আর কি মাতলু সাদে, রলতা না কাগজে, লাইন লাইন আকে নেরিয়া, লাইন আকে নেরিয়া, ওয়ান সাইডেদে, ওয়ান সাইডেদে, হ্যাঁ। আমি তো সাদে, নিউ কামিনী যে ছিল উতাসে, তাও তো সাদে করেছে। তা দেশে উতা, মি বারো শুদ্ধ করিয়া, মি বারো ফেয়ার কপি করে। কারণ আর থাকতে কি, হ্যাঁ? চ্যাপ্টার যেমন, চ্যাপ্টার আহান আর মানে, পরিচ্ছেদ কতহান আছে। ঔহানি তারে বারো শঙ্কর ফেয়ার কপি করিয়া দিয়াছি। ডিটিপি করো। আর তা ঔহান বহুত ডাঙর কামহান, কারণ জেরক্স ঔহানাত তো বহুত জাগাত পাকরও নোয়ারি আর নাই। হ্যাঁ, হাতে, মি মানে তাপো তাপ, কি তাহলে যাইতো, মি তারে জুলাইর ফার্স্ট উইকর ভিতরে মি চ্যাপ্টার এহানাত মোর প্রায় ছয়হান সাতহান পরিচ্ছেদ আছে। ও বাবা, ডাঙর আছে, ডাঙর তো হইতে না। চ্যাপ্টার যেহান, মানে, অধ্যায়। অধ্যায় ওর শব্দ মি আমার থাকলো মি লুকানা। ইক মানে ধাতুগো, ইকরানি, ইকরানি, মানে ইকুগো ধাতুগো আর কি শব্দ। অধ্যায় আমার ইক মারেং দিলু, ইক বার, পরিচ্ছেদ ঔহানরে ইক মারল। মারল, মারল। হ্যাঁ? ইক মারেং অধ্যায়, অধ্যায় আহানর ভিতরে পরিচ্ছেদ আছে উতা। মানে ইক মারল, ইক মারেং, ইক মারল। এরপরে প্যারাগ্রাফ ঔহানরে মি বারো, পৃষ্ঠা ঔহানরে মি ইক পাতা। ইক পাতা, ইক পাতা, ইক ধাতুগো থাইলতা না। ইকরানি, উগো ধাতুগো থাইল হানতে, ইক পাতা মানে পৃষ্ঠা। আমার ঠারে ব্র্যাকেটে মানে পৃষ্ঠা দিয়া দিছি। ইক পাতা, আচ্ছা। ওকে, তো তুই দাদা, চেষ্টা আনতে বহুত নিয়ে হান, বহুত জানাস মানুগই, এহান করতে এহান, ডাঙর নিয়ে হান হইতে, ইতা সেবা হান হইতে, ইতা সমাজ হান। ওকে, প্যারাগ্রাফ। প্যারাগ্রাফ। প্যারাগ্রাফ বাংলায় অনুচ্ছেদ বুলতারা নাই। হ্যাঁ, অনুচ্ছেদ, হ্যাঁ। নিউ আমার ঠারলো করি। ইক কলখেই। হ্যাঁ? ইক কলখেই। ইক ও থাইতেই সব সময়। কলখেই। আচ্ছা, আচ্ছা, আচ্ছা। ওটা ইক ও না থাকলে কিতা? কলখেই বুললে, আচ্ছা, আরে বাকল তো পরল, পরল ইয়া, আচ্ছা, পাতা বহু পরে যায়। কলখেই, কলখেই। হ্যাঁ, হ্যাঁ, তো ইক ও পরে যায়। ইক মানে অনুচ্ছেদ, খুব খান। আতে তাতা এরে ধারাবাহিকতা হান। ইক মারেং। ওকে, তো, ইক মারল। পাতা, এরপরে ইক কলখেই, অনুচ্ছেদ বা প্যারাগ্রাফ। হ্যাঁ। বাড়ি। হ্যাঁ, হ্যাঁ। হ্যাঁ। আছে, আছে। আতে হাই, মি, ব্যাকটেরিয়া উতা শুদ্ধ করে লই করলে শুদ্ধ করতাই, বা আকৌ সংস্কার করে আর আকৌ হবা শব্দ নিকাললে নিকালতাই, আরো হবা। কিন্তু কুঙ্গই লিখান্তাই তা, কুঙ্গই এবাকা ধর, হাই, মাতিয়াতে কিতা তো দাদা, মি হাবি খবর তার পার নাই। মহাসভা নিয়ে হারলো তো, আসল মহাসভা কুন্তা বুলিয়া ইমে হারলো, ইমে মহা নিয়াহান করেসে, এহানাত আমি কিহানো উনিও করতাম। আমার মানুরতা তো ধর্মগ্রন্থ আখান নাই, ওহান হারপাসত তো। আমার মানুরতা কিহান আখান? ধর্মগ্রন্থ। ধর্ম। আখান নাই। ওহান ইলতাই? হ্যাঁ। জরমেত্ত মরণ পেয়া, ওহান ইলতাই মহাভারতহান নাই। হ্যাঁ। মহাভারত ছাড়া আমার মানে কোনো ধর্মগ্রন্থ বুঝনো নেই, এনে নাং দরকার তো নাই, কিন্তু প্র্যাকটিক্যালি জায়গা ন জায়গা মহাভারত থেকে চান্দা করিয়া লইয়াও থাকা, এই যে। মহাভারত ছাড়া আর লেরিক দিতা নেই। অন্নপ্রাশনও দিতাই, অসেচনও দিতাই, সিন্দুর দিতাই, দিবসও দিতাই, হাবি মানে মহাভারত তাই আর। রামায়ণরতা কোনো স্থান নেই না? না, রামায়ণ আগেদে আমার যেরকম খানি মানি গাঙ আহান দিবা না পাই। এবাকা রামায়ণর সুখ করু তাত নেই। এবাকা কোনো কোনো গাঙে আমার জরমর আগে আছিল রামায়ণ, উতার ঘরে আছে কিনা, গাঙ ওহানাত আছে কিনা, নেই, এখানে নেই, নেই উঠিল। এবাকা লেরিকগুলা মহাভারতে ঠকেইয়া, জমক তুলিয়া, সস্তা জনপ্রিয়তা অর্জন করে পাইয়া, ব্যাখ্যা ইয়ারি দিতে হয়, রামায়ণ উতা হাবি নোয়ারতারা। আর কি? হান্তে যে আমার মানু। হ্যাঁ, হান্তে দাদারে তে লাস্ট তে উরে আমার নুয়া দৃষ্টির নিয়ামহানাত গেলাঙ্গা, উপেইতে মাতানি পেয়াও নাইয়া, অত বেলা বেলি আইলাং নিয়া। হান্তে না, না, ওদিন যে উদিনকার য়ারি হান্তে কি? এত তাতা, এত হিজিবিজি ওই প্রোগ্রাম হওয়া দিলে। ইতে তো সম্প্রদায়র অন্য জাতর মানু আগো দুগো আদি, তারে লাস্ট এহান কইয়া আমি ওজার গানো মনোমান সভাহান চালাইতে, ঠিক না, এহান শান্তি জাগো। কেউ জীবনহান অন্য জাতর লগে চলিয়া আসো, অনুষ্ঠান করো। কি ধরনর সভাহান, কি তার ওহান মেইনটেনেন্স, সভাহান ম্যানেজ করে আনে তোমার উল্টা, উল্টা। এরাও থাকো, কি নেই, কিতা নেই। সভাপতি কিতাও না বুঝের। হ্যাঁ? আর সভাপতিগো দেশিগো খানি মানে হিনপার নাই নিয় করিয়া বাগাতে, উসাদে, এসাদে সভা থক, উসা মানুগো দেনি হন না, ও চিন্তা না। হ্যাঁ, মানুগো নেই তো। না, না, মানুগো অসুবিধা উপায় নেই, বহাসক বুলে যে কিতার কাদাত বইয়া মনিটরিং করনে। বারো সভাপতি নাইলে সভাপতি মাতুয়া, তাই সভার কার্য আরম্ভ হইল, হান্তে মি সভার অ্যানাউন্সমেন্ট বা ঘোষণা, সভাহানর ইয়েটা, যদি আগেই অ্যানাউন্সার মানে মাতে মাতে দিতে গিয়ে পাকড় করলো, সভাপতি উঠে উঠে হাতে প্রত্যেক মাতে উপরে thank you দরকার নেই। ও দিত, on behalf of the সভাপতি, সভাপতি আর আকা যায়, মাইক্রোফোন অ্যানাউন্স করে বা মানুষ ডাহে, লমজ নাই। ওয়ান পিয়া নেই, আর ওই গানি, ওই গানি, মানে, ওই লোকের গানি জোরে দিয়া। ওই সারে করতে, যাই হোক। যাই হোক, হাই তানুর বহুদিনর খৌরাং আহান আছিল উহান, তেইও বালা, দনিও বালা, তাও বালা। উহান তানুতে হারৌ, হারৌ বুললে না, হবাও করেছে, হবাও করেছে মানে কিহান, আহেছিলা লেখক টেখক তা হারৌ বুললা। আমি হারৌ জানাই, মানে, আমি তো হারৌ জানাই আছে, কারণ ওটা কি যাতে নেই আমার আনতে। আমার আনতে ও কালচার হতে নেই। এই রিকগনাইজ আহান পেইলা, হান্তে অর্থ হারৌ ইয়া, নিয় করিয়া। ময়ান ছিলা আগে যে বুঝে না ফুটিল, প্রেম করেছি, এবাকা নুক ধরিয়া, নুক ধরিয়া প্রেম করতে না, এর বেশিতে আমার তো তার সংস্কারটা আয় না। আর তো কিতা হারপাই না। আমার আগে তো হারপাচ্ছি না মানে কিতা, আমার আগে চল, ও আমার তো কিতা। হান্তে মিতে দাদার ভাষণ আনো না হুনলু, কিহান বা মানে না, না, মি নাও গেছু না। না, না, মি নাও গেছু। না, না, মি নাও গেছু। আরে, ওপি মি মানে, আপত্তিরে বুঝলু। আরে, সেবা তো তারা ও হলো গো, তারা কাছে মিটিং করতে এগুলি আছে, time out, time out দিয়া যায়, ক্লিয়ার করে, হলো গো, খালি করে দেনা লাগবে। ওরা দাঁড়াই না পারে। হ্যাঁ, ওই দিন ডাইসগত আছিল, তার ধর, কর্নেল বিজয়ও আছিল, ওরে আমার বিভিন্ন আছিল। এবাতে হাই হবানি নাই। হান্তে, ও সহজে মানতে যাও, হবানি হান্তে, ও দাদা, বাবা, হিরো। মোরেতে প্রধান অতিথি ও মুখ্য অতিথি বুলিয়া বহিলাই। এবাকা পুরা দ্বারা সভার টাইম নেই বুলিয়া তুমি এবাকা সভা হ্যান্ডেল লাই। হান্তে সভা যদি লমর বুলিয়া তুমি ক্লোজ করো যায়। তাই এটা হবে চাহির দরকার নেই, তাই হাতে কিয়া বহিলাই। খুব আছে, ডিস্টিংগুইশ মানু। তার মুখ্য অতিথি বুলিয়া করাম শুকরানিকা আগরে ডাহিয়া বহাসে। এটাতে কিতা তুই লাভ হইল আর কি? হায়, হায়। হ্যাঁ, আচ্ছা। কোনো কথাবার্তা নেই, কিতা নেই। অদিকে ঘুরি, এনে আমার এটা, আমি তুই না বুঝলে তুমি কিমান না লিস্টটা তুলুতা। তাকো, তাকো, তাকো। আমি কি হ্যাঁ, এই হান্নাপা। কতি আগো আছে বা ডায়াসত আছে, সময়র অভাবে, এনে মি হাবি পুলাপ করে মুখ্য অতিথি কি কাজ করে তার সাথে অসুবিধাহান অইল হানতে, করিল উপায় নেই, মি নে হাবি পুলাপে, হ্যাঁ, সভাহানর পুলাপে নাগই। ডায়াসত আছে পুলাপে, হ্যাঁ, হ্যাঁ, বুলিয়া। ক্লোজ করে, ঠিক আছে। তোমরা হয়তো ইয়াতে ক্লোজ করে নিব, উবার সাথে, কিতা বুলিয়া, বুললো না। আংকরবে? হ্যাঁ। আচ্ছা, শান্তিভাবে এর পাশে আনতে না লাগে, ঠিক নাই। শান্তিভাবে এর পাশে আনতে না লাগে, ঠিক নাই। হ্যাঁ, হ্যাঁ, হ্যাঁ। তুই মুখ্য অতিথি বুলিয়া মরে তো সব অমুক করে থাকবে, ও সভাপতি ওই ডায়ের, তুমি ঠিক করো স্যার, হে ডায়ের ডাকলাই দি। তুমি ঠিক করো স্যার, হে। ওখান বই লাগাতা নাই, ওখান কোনো সভাপতি আংকরেসে প্রোগ্রামহানতা। পুরো তাই ওটাও খানি কমন সেন্স নেই হয়। যাই হোক, তুই আসলে কোনা? হায়, আমি আসিলু, আসিলু। মি ওদিন কোনো টক না দেছু। মি তোরে ক্লিয়ার করে। মুখ্য অতিথি বুলিয়া মি টক না দেছু। মি ওদিন শান্তি ভাই মোরে যেভাবে বার্তাহান দিল, কোনহানা, ও মতে মি গেছুগা। এমনে দাদা, হাইমে এহান গরুয়ার আরিয়ান মি হারপানি মনাউরি। পত্রিকাহানর বিষয়ে দাদার মতহান কিহান? পত্রিকাহানর বিষয়ে মতহান মানু ল্যাঙ্গুয়েজ হলনি কালা তোমার তার ব্যক্তিগত আন, ওহান কোনো দূষণীয় বুলিব নুয়ারিয়ার। দূষণীয় বুলিব নুয়ারিয়ার। বারো ওহান বিষ্ণুপ্রিয়া ঠারর পত্রিকাহানও বুলিয়া মাতে নুয়ারতেই। ল্যাঙ্গুয়েজ মাঝে রেজিস্টার্ড আছে। তাকে ওহান দোষ আছে, ওহানও মাতে নুয়ারতাই। তবে ইনে দোষ তে নেই, আনুষ্ঠানিকভাবে দোষ মাতে নুয়ারিয়ার। তবে কতটুকু বিএটি যে আসামিজ ল্যাঙ্গুয়েজ যে ডুয়েল করলে, ইহান প্রয়োজন পড়েছিল। হ্যাঁ, আসলে তে ওহানও মানে, ইয়া, হাই বাক্কা 30 বছরর গজে 33-34 বছর বুলদা, কিন্তু এহানর অবদানহান কিহান বুলিয়া নিংকররতা, দাদা? কিহান অবদানহান? অবদানহান বুললে তে এবারে, বাস্তব সবসময় তিক্ত হয়। বাস্তব হ্যাঁ, কোনোদিন থুম না। বাস্তব আর হ্যাঁ। বাস্তব কোনোদিন, বাস্তব সবসময় তিক্ত হয়। এবারে মি অবদান বুললে তে এটাও না দেরু। হাই কথা, হ্যাঁ। এটাও না দেরু। হাই, বাকি লেখক উতাইতে মাতলা নাই, বাকি লেখক উতাতে মাতলা নাই, তানুর লেখা নি হাবিয়ে দোষে ছিল। তানুর লেখা নি খবর নাই, তানুর লেখা কই গোড়া কই পাঠরি দিরা। কপিহান কপি উবা ছাপা, 1700 বা কপিহান। তানুর লেখা ওয়ানি আমার সাহিত্য রে ওরা তৈরি বুঝে আমি মাতে বুঝে। High, high. হাই কথা। খুচরাই যায়। খুচরা পয়সার, যে বউ যায় খুচরা পয়সার, যেটা নিতেই গা। নোট আখানে ওটা আগে রিপ্রেজেন্ট করে রুপিতে। High, high, high কথা। 50 টাকা নোট আলো খুচরা নিতেই গা 1 কেজি, 1 কেজি ওয়ালা, কইন ওয়ালা। 50 টাকা নোট আহানো লইয়া তো ভ্যালু আনো যায়। আর খুচরা পয়সার ভ্যালুতে কুম্বাকা লাগে না, সব সময় না লাগে। লাগেরগা সময় না লাগেরগা। না, মাইনিউট একদম। না। ওখানে এমন জায়গা। হাই। অনেক সময় তোর দাম করতে 1 টাকা, আনতে দিলে 1 টাকা, আচ্ছা, যা, যা, করে দিবে। আরে বাদ দে, দিবে না। বস। ওখানে নাই। আচ্ছা, এমন কোনো ইম্প্যাক্ট না দেবে একদম। হাই, এহান রেজিস্ট্রেশন করেছে, আমার তাতে রেজিস্ট্রেশন তো নাও করতারা না, এহান, মানে, না, রেজিস্ট্রেশন ঠিক আছে, হাবি হাবি জানার। রেগুলার না, আমি কুলের না। হাই, রেগুলার করে, রেগুলার করে, কিন্তু হাদিত ব্রেক অ পড়েরগা, হানতে এহান সরকারর অনুদান আহানও পারতা না, সরকারর অনুদান আহান পারতা, উহানও আমার কা বুলিয়া, উহানও হবাল নিহান নাই। সরকারর অনুদান আহান পার, উহানতে তার না হয় ফাইন্যান্সিয়াল অনুদান করতে পার, মাঝে মাঝে হয়তো কিন্তু তার কনসেশন পারনি, কিন্তু সরকারর অনুদানতে কিসাদে পিছিয়ে না, না, ওরে অ্যাডভার্টাইজ এতা দেন নাই, এতা বাক্কা হবা নিয় দিতারা নাই, এতে। হায়, উহানতে পাবলিসিটি ডিপার্টমেন্ট, তা নিজে সেক্রেটারি থাইতে, সেক্রেটারি থাইতে করেছে আহানতে, উহানর কমান করেছে আহান। আসামিজ ল্যাঙ্গুয়েজহান বড় হইল, হান করেছে। হায়, হায়, উহান অ্যাকচুয়ালি, হায়, উহান তার নিয়হান উহান বুলিয়া এমে দাদা, উহান বারো। দাদা, এমে গার্জিয়ান আগো হারপা থাইবে, উহান লই না করু, তে এমে আলোচনা করি একটা। না, না। দাদারাংতে যারগাতা পেপারহান। না, মোরাং আগে যে খানি আহিল, বাক্কা না হয়, কারণ তাও মাতের দেরগাঁও গই মোরে হান পেয়া দেনা না এর। মিলন নগরে দের তাওরে লক্ষ্মীদার উপির মাঝে 8-10 কপি আন থই দিয়া যারগা, নাঙি করে দিয়া বেটার শান্তি যায়। কারে দেনা লাগে, উতার নাঙি করে দের, ও গই আইয়া লক্ষ্মীদার করে দিয়া যারগা, হ্যাঁ। বাসকা ছিল লক্ষ্মীদার। বারো উপিতে বীরেন যাই, ফিরাই দিয়ে লাগা, ও যে হার ওকে লক্ষ্মীদার খবর দিয়া আইছু। হ্যাঁ, যে কোনো আর খবর দিলে, তানু তার ঘরে তো কালেক্ট করতারা। এরপরে দেখবে যে তার কোনো ইয়ান্তে লক্ষ্মীদার কোনো গই উপি এরিয়া গই, কোনো গই নুৱা দৃষ্টি পেপার এহানর চর্চা করতে হুনেছত দাদাই, কোনোদিন হুনেছত? না, না, কোনোদিন না, মি বগরি যা কোনো করে, কোনো ইয়ারিও নেই, কিতাও নেই। হ্যাঁ, হ্যাঁ। হানতে ওকে শান্তি যাই মনে ভালো, ওখানতে দেড়গাঁও গই, ওখান পেয়ে যাই, উনার গা হানতে নি। মোরে দিতে গেলেগা, এহান হাবি আনা লাগের তা না। হ্যাঁ, এক গোড়া হিসাবে। লক্ষ্মীদার যা গেলেগা, আমি এমনিতে মি এবাকা নাউনি করু। হ্যাঁ। হ্যাঁ, হ্যাঁ, হ্যাঁ। মোর কালেক্ট করানি, মি কারে লো দিয়া বেরিয়া কালেক্ট করে দিত। হানতে কাজে মোরাং নাওয়া, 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 মি মাতলু তারে, ওদিন। হানতে যাই হোক। এনে কা অ্যাডভার্টাইজ মানে কা করে বারো তা, আসি হানতে পাবলিসিটি করের নাই। এবারে মি কামিনীরে মি জুলাইর ফার্স্ট উইকে দিয়াইতু, ডিউটি আরম্ভ হইতু। জুলাইর ফার্স্ট উইকে, হায় দাদা, হায়। মে তারে ডিউটি কর, বারো যেগো হার না পেইতে ওয়ার্ড গো, ই আন্ডারলাইন করিয়া মোরে টেলিফোন করিস। হ্যাঁ, সেন্টেন্সগো পাকরিস, সেন্টেন্সগো পাকরলে, টাইপ করিয়া না, টাইপ করতে ইউপি, টাইপ করিস, যেগো মানে কি ওয়ার্ডগো ধরে নোয়ারতেই, ওগো কি পেন্সিললো সার্কেল করিয়া থইস। থইয়া অবসর সময় কি লাইন ওহান মোরাং পাকরিতে, মি ওপরে শব্দগো, হাতেই তো কুঙ্গো, হ্যাঁ? মি কপি নাও তো, জেরক্স কপি তো দরকার নেই, মি লাইনহান পাকরলে মি মাতেই তো শব্দগো। হ্যাঁ, হ্যাঁ। কি করতে? হ্যাঁ, 1 নম্বর, 2 নম্বর বলে এই করিয়া দিতে, পেজ টেজ নেই হানতে, 1 নম্বর, 2 নম্বর দিতে, হানতে, তি যেগো সার্কেল করতে পেন্সিললো, ওগো সিরিয়াল নাম্বার আগো থইস। 1, 2, 3 বুলে বুলে, তোর যতগো সার্কেল হইতে, ততগো থইস, ওপে মি পাকরতে ওপে, কেউ সিরিয়ালি পাকরে দিতে ইগা, ওপে মি মাতেই তো, ওপে বারো উতালো বারে বারে তুই মোরে পেয়া আহু বারতে, তাও হিন পারে না, ইয়া কাজে বারো, অময়া প্রতিভা অর্ঘ যে তারা থাইলে হানতে লামানি লুমানি হান আছে, হাপিকাও নিল, না বুঝলে। হানতে, ওই যে ডিটিপি করো, পিছে যে তিন হান ওর হানতেই তারাই। তবে মিও চালাক, মিও কপি যেন কম সাথে দেবো। হ্যাঁ, না, না, কপি নিয়াম ছাপাই নাও লাগে। নাও লাগে, কারণ মি খালি ছাপাইলে 300 এর বেশি তে মি নাও দিত। না, না, ওটা আবি, হ্যাঁ, ওটা আবি, ওটাও ঠিক আছে। ওটাও আজিকালি, হ্যাঁ। নিয় করার হারপা করা, হারপা। হ্যাঁ। আমি তো জীবনে মাতি, মি হান আমার সমাজর কা ছাপা দৌড়িয়া না। মোর বইয়া গ্রহতর কা ছাপা হইয়া। হায়, হায়। আর কি? আরো মাতাইব, ও, তানু গোত্র পুরানো আমি কি তা করতাম বলো, ওটা উচ্চ শিক্ষিত তাই আগে মাতাইব। বাদ দে। লেরিকর কন্টেন্টর ভ্যালু হারুরা পেতা। মি বাকা কুরানহান হাবি হাবি পাকরু হানতে কি তাই। হ্যাঁ, হারপানি লাগে, হারপানি লাগে। জ্ঞান না আহরণ করতে তো কোনো অসুবিধা নেই, নাই। মি বাকা কুরানহান পাকরু। কুরান পাকরিয়া বাইবেলও মি পাকরু। বাইবেল মানে বাংলা ডাঙর বাইবেলহান মোরে প্রেজেন্ট করেছিল শিলচরে ক্যাথলিক মিশনর একটা। শিলচরে মাস্টারি করলু। হ্যাঁ। ও হাবি পাকরু। আমি যে আমার গৌড়ীয় বৈষ্ণবের মহাপ্রভুর যে মূল ফাইন্ডিংস ওহান, যে চৈতন্য চরিতামৃতর অষ্টম অধ্যায়, রায় রামানন্দর লগে তার কথাবার্তা আছে, আলাপ আছে, ঔপেইর মাঝে সাধ্য সাধন তত্ত্ব ইয়া মহাপ্রভুর লগে রায় রামানন্দর যেহান আলোচনা আছে, ঔপেই যেহান আজকে সে গিয়া মহাপ্রভু স্বীকার করেছে, রায় রামানন্দই, মহাপ্রভুরে প্রশ্ন করেছে, রায় রামানন্দই উত্তর দিছে, মহাপ্রভু মাতের, এহ বাহ্য, এহান বাহিরা বাহ্যিক হান, আর আগুয়া, তারা কাহান মাতের, আগুয়া, আগুয়া বুলে 8 নম্বর হলো বিদ্যা, হ্যাঁ, সুমুল। শান্তি, শান্তি। হায়, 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 কথা, হ্যাঁ। আরে, ঔহানতে কি, হ্যাঁ? আসলে ঔহান মহাপ্রভু যেহান শুনিয়া সন্তুষ্ট অছে, আসলে যারা রায় রামানন্দরে পরীক্ষা করের না। আতে, মহাপ্রভু সন্তুষ্ট অছে শিক্ষা হতে দেখা যায়, প্রাচীন গ্রিসও সফিস্ট। হ্যাঁ, প্রাচীন গ্রিসে, ঔপেই কৃষ্ণেন্দুবর্মা কিতাব নেই যুগ তার প্রাচীন গ্রিসে, যীশু খ্রিস্ট জন্মর কত আগে। ঔপেই সফিস্ট, মানে জ্ঞানী, সফিস্টও মাতেছি। হায়। Love is God. Love is God. কথাহান পরবর্তীকালে ক্রিশ্চিয়ান মিস্টিকও মাতে love is god. ভালোবাসাই ভগবান। অর্থাৎ এরপরে ইসলামও মাতেছে যে তোমার লাভ, মানে love is god, ইসলামে, মানে এর মাধ্যমে ভালোবাসা আমি বলি ইসলামে, আরবি ঠারে মহব্বত বলতে তাও বলি, হ্যাঁ যে? কিন্তু অর্থহান দেখায়, কারণ প্রেম না করলে ভগবানকে পাওয়া যায় না, একমাত্র প্রেম, প্রেম ভক্তি। হায়, হায়, হায়। ভক্তি প্রেমের ভিতরে হইতে লাগে, শ্রদ্ধালো না হয়। হায়, প্রেম, প্রেম। মহাপ্রভুরহান উহান নাই। আমার কাছে চরিতামৃত নাতে পাকল লাগবে, না হবে যাতে। তে দেখা যায় এই জিনিস আনতে আমার গৌড়ীয় বৈষ্ণবর, বৈষ্ণবিজমর সে আসলে তো উহান নাই। Love is god. আনতে অ্যান্ডারসনও মাতেছে love is god. অবিচুরে মুসলমানও মাতেছে, কিছু আশিক মাসুক সম্পর্ক নাইলে, আশিক মাসুক, আশিক মানে প্রেমিক, মাসুক মানে প্রেমিকা। আনতে আশিক আশিক সম্পর্ক মাধ্যমে ভগবানকে পাওয়া যায়। তথা ভগবান তাইলে দেখা যায় কি, আমার ইয়েতেও মাতেছে, আমার হিন্দু ফিলোসফিতেও আছে, বৈদিক ফিলোসফিতে আছে, মাত্র পুরুষ ভক্ত হাব্বি নারী প্রেমিকা। ভগবান যারে আরাধনা করা হয়, এই সেই একমাত্র পুরুষ। আমারও তাইও মাতেছি, ইসলামও মাতে, খ্রিস্টানিটিও মাতেছি। হাব্বি নারী, ভক্ত মাত্রেই নারী। নারী ভাব না হইলে প্রেম করা যায় না, এবং নারী ভাব ছাড়া প্রেমিকা হওয়া যায় না, এবং ঈশ্বর হইলে, ঈশ্বরকে প্রেম দিয়াই পাইতে হয়। এতে তার কেউ মাতেছি, ইসলামও আছে, আমার তাই তার, ও তার আগেও মাতেছি। এরে তারে মাত্র তাই comparative religion study, তুলনামূলক ধর্ম বিশ্লেষণ ওটা আছে, হ্যাঁ, কম্পারেটিভ রিলিজিয়ন। হ্যাঁ, পাথর তারা এই অক্ত প্রস্তুত ও সাবজেক্ট ওটা আছে, বা তা কপিয়া থাই, আগে আছে, কি কি। আচ্ছা, ও জিনিস আছে। এরপরে কোরআনে এমন এমন কথা আহান আছে, হযরত মুহাম্মদে যে মাতেছে, স্বর্গ মায়ের চরণ তলে বুলেছে। যা। স্বর্গ। অথচ, হ্যাঁ, আছে, আয়াত ওখানে আছে। স্বর্গ মায়ের চরণ তলে। আরবি ভাষালো অর্থ আনতে নোহান। আচ্ছা, ওহান স্বর্গ মায়ের চরণ তলে বুলেছে। অথচ ও জিনিস ওহান আমার হিন্দু মাতেছি, মাত্র কত লেরিক ইকরিয়া গেছিগা, কত শত লেরিক ইকরিয়া মাত্র মাতার মহিমা বর্ণনার অতীত। কিন্তু একটা বিমুখ করিয়া হযরত মোহাম্মদে মাত্র লাইন আহান লই করে দেশে নাই। হযরত মোহাম্মদে যে আর মাতার ব্যাখ্যা করে, তা আমার হিন্দু শাস্ত্র, পুরাণ, উপনিষদে, বেদে যে কত মাতার গুরুত্ব বলে, যুধিষ্ঠির রাগ করেছে, সদ্যরূপী ধর্ম, যে পৃথিবীত ভারী কি বলতে মাতা বলেছে। মালকরাংত পরিত্যক্তা হয়ে পৃথিবী এনা তো ভারী বলেছে। হায়, হায়। ওরা হায় আর নাই। হায়, তা হায় অনুমান করিয়া, হায় নিয় করেছি, তা তুলনা করে, হায়। হাতে, হযরত মোহাম্মদ যে, তা, লেরিক করবো, যে লেরিক করবো, আই করেছে, কি তখন কিছু কথা খানা দেশে নাই। হাতে নি মানে অ্যাপ্রিসিয়েট না করবো। জিনিস আর দেখা। আচ্ছা, আচ্ছা, এরপর আচ্ছা, ও জিনিস ওটা, মানে, ওটারে মাত্রা দেয়, বাস্তবতা গুরু। আচ্ছা, মিও কাকর ইয়ে করো। আচ্ছা, নিজে তারে ঠিক না পাবে, ওটারে সামনে না, ও নিচে না, ওদের হেসু, কঠোর করে হেসু, আমি কাকর ওটা। কিন্তু তাই করেছি না। ঔতারে মি অনুবাদ করেছিতা নাই। কিন্তু নিজর অনুভবতে প্রকাশ নাছে নাই। এহান অ্যাকচুয়ালি কিহান, এর কঠোপনিষদ এহান কিহান? দাদাই হারপাসত, এহান মি ধরে না, না, উপনিষদে 12হান নাই। হ্যাঁ। উপনিষদে, মূল উপনিষদ 12হান, উপ উপনিষদে আছে, কিন্তু মূল 12হানর ভিতরে এহান উপরের তা কঠোপনিষদ। ও, 12হানর মাঝে কঠোপনিষদ এহান উপরে প্রশ্ন। হ্যাঁ, আখান না না। হ্যাঁ, ঈশোপনিষদ, কঠোপনিষদ আছে 12হান, মুখ্য উপনিষদ 12হান। হ্যাঁ। উপনিষদে কোনো দৌড়িয়ারি নেই। উপনিষদ আসলে তে বেদের সার ফিলতাই উপনিষদ। আর বেশি। চারিহান বেদে যেটা মানে বেদে যেহেতু জ্ঞানকাণ্ড, কর্মকাণ্ড, দুহান কাণ্ড থাকতাই। প্রত্যেক বেদের জ্ঞানকাণ্ড, কর্মকাণ্ড আহে থাকে। চারিহান বেদর, প্রত্যেক বেদর দুহান কাণ্ড আহে থাকে। প্রশ্ন উপনিষদ বুলিয়া ঔহান না, প্রশ্ন উপনিষদ বুলিয়া কোনো উপনিষদ নেই, মূল উপনিষদ নাই, ঔতা হাবি বাই প্রোডাক্ট, ঔতা হাবি উপ উপনিষদ, উপনিষদর ইয়ে, ঔতা বেজান আছে। ঔতা বেজান আছে, কিন্তু ঔতা হাবি এটার বাই প্রোডাক্ট, ঔতা হাবি এটা তা এটা। হাই, এহানো, বারো উপনিষদ, হ্যাঁ, উপনিষদ 12হান যেটা আছে, ঔতা বেদর জ্ঞানকাণ্ড তা এটা। ঔতা তো এক্সট্রাক্ট করে করে মুনি ঋষিয়ে কি করিয়া কম্পাইল করে ঔতা। আর বুঝলে? হাই, মানুর সাবজেক্ট তা তো ওই যে তা চাতাসা, হ্যাঁ, ডক্টর মানুগই এফা করেছে। এনো শান্তি গিরকে তা মানে নিয় করিয়া, মানে তার সহযোগে লিখা আছে। হ্যাঁ। ঈশোপনিষদ ঔহান, কিন্তু ওকে মানে এরে তা অনুবাদ করেছে। অনুবাদ করানি ঔতাতে নৌ আছে নাই। উপনিষদ সংস্কৃত গ্রন্থ হাব্বির অনুবাদ আছে, বাংলারতাও আছে, হিন্দিরও আছে। মূল সংস্কৃত হানৌ পেইতেই, অনুবাদ হানৌ পেইতেই। বাংলাতেও আছে, অলরেডি পাবলিশ হওয়ার আগেই পাবলিশ আছে। মানে অরিজিনাল সংস্কৃত পেইতেই, অনুবাদ হানৌ পেইতেই। হান্তে উরে ব্রজেন্দ্র গিরকর লেরিকতে না পাকরো দাদা। পরে পাকরো। ব্রজেন্দ্র তার লেরিক ঔতা হাবি সাহিত্য জাতীয় তাই পাকরেছু। কিন্তু ঔতার, তার ঠারও আমি আমার ঠার বুলে মারুরি। ঔতা বঙ্কিমী বাংলা। বঙ্কিমী বাংলা, হ্যাঁ। হ্যাঁ, বঙ্কিমচন্দ্র বাংলা ঔতা অতিরিক্ত সংস্কৃত দিয়ে থাকে। হ্যাঁ, ঔতা বঙ্কিমর পিরিয়ডর বাংলা। ব্রজেন্দ্র বরায়ও সুমসে তারও হয়। কিয়া বুললে, বঙ্কিমও যেবাকা পয়লা বাংলা ঔপন্যাসিকরানি শব্দতে হোক, বাংলা শব্দ হাবি সৃষ্টি নাছে, বারো যেটা আছে, ঔতা তার পছন্দ নাছে, হান্তে ঔরে মার্জিত করতে গিয়া সংস্কৃত শব্দ বেজান করা আছে। সংস্কৃত, হ্যাঁ। করেছে, হ্যাঁ। বাই this time, অন্য ওই মধ্যে লৌকিক শব্দ, ফোক ওয়ার্ড পেয়া কিসের কারে তাই করানিও করলা। কাজেই বঙ্কিমর বাংলা ঔহানর আলাদা স্ট্যাটাস আনা থায়া গেল তাই। তৎসম শব্দের আধিক্যতা বেশি, মানে ঔহান পার্সেন্টেজ আন তৎসম শব্দ, তৎসম শব্দ নিয়ে সংস্কৃত শব্দ। আর ব্রজেন্দ্র বরার বিষ্ণুপ্রিয়া ঠার ঔহান মি মাতি, it can be compared to বঙ্কিমী বাংলা। ঔতারে বিষ্ণুপ্রিয়া ঠার বুলিয়া মি মাতে পারো। কারণ আমার ঠারর শব্দ, আমার অরিজিনাল শব্দ যেটা বলবা হেতা তার লেখাও থাকে। এবাকা যেটা আমার ঠার বুলিয়া ই করেছে, ঔতার মাঝে এবারে সেন্টেন্স ফ্রেমিংর মাঝে লাগের ওয়ার্ড, কিন্তু মূল তাত্ত্বিক ওয়ার্ডটা আমার তাতে, ঔসাদে তাত্ত্বিক ওয়ার্ড না কই, হাই, ঔহান আমার ফান্ডামেন্টাল। মে সাদে তে কালীপ্রসাদ, মে সাদে ইউজ করেছে, নে, বাংলা। ঔসাদে। হ্যাঁ, ঔসাদে। হ্যাঁ। তে, ঔহানলো নেই মাতলু নাই। আমার ঠার তানু না কই, পরবর্তীতে হাবি ঔসাদে নাই। হাবি ঔসাদে। কারণ এরু চিন্তা করতে বেশি আমার বাবা ববি, বাপক লকির আমলে আমার way of life টঙালসি। আমি বারো তানুর পিরিয়ডে অন্যান্য জাত, অন্যান্য সংস্কৃতির জাতর মানুর লগে যতটুকু একুইন্টেন্সি, তার তুলনায় এবং যতদিন বাড়ে যার আমার অন্য জাতর লগে সংস্পর্শ বাড়ে আহে, আনা জানা, কালচারালি, হায়, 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 ইয়ে হায়। করছি। কাজেই আমিও বারো ঔ লাইনে, ঔ দৃষ্টিভঙ্গি আমি করতে গেতে গিয়া আমি তো ওয়ার্ডতে না পিয়ার নাই। এই চিন্তা করো, কিন্তু চিন্তাও আনো যে লেখা তাতে ইউপিতে ওয়ার্ড উঠাত নেই, অটোমেটিক বাংলা বড় যায়, আধুনিকর বাংলা তোর তৎসম নাই আবার। স্বাভাবিক হার। কিন্তু কোনো কোনো ক্ষেত্রে দেখা যায় আমার অরিজিনাল শব্দগো আছে, ঔহান প্রকাশ করতে দেখা যায় বাংলা তো যেগো বড়, ঔগো তো আমার ঔহার আকো মিনিং। দাদা, এরে ত্রিপুরার কোনো লেখকর নিয়েও পাকররতা? আমার পৌ বুলিয়া দুহান আহান আগে আনিয়া দিলাম, ঔতা পাসু, বারো ত্রিপুরার লেখকর লগে মোর কোনো ইয়ে নেই, যোগাযোগ নেই, বারো নাও পিয়ার। আমার পৌ দিল ওরও নাও দিতরা, ঔপেইত্ত ঘুরি আনিয়া খবর দিলু কি, সাথে ঔরে কাহিলিপাড়াত থার বুলিয়া, হাদিত দিলু, হাদিত না, এবারে নেই, নাও পাবো। হুদ্দা ঔহান পাসিলে তা আমার পৌহান। হ্যাঁ। আতা নাও পাবি। বারো ত্রিপুরার উতাই মোরে হারপুরি কথাও না নাই। না, না, ঔহান যোগাযোগ করলে তে কি আর সমরজিৎ বুলিয়া গিরক আগো আছে, অনুকূলদা আছে। না, সমরজিতর লগে মোর আকখুরুম পরিচয় আছিল, আইয়া। হ্যাঁ। ঔ ব্যাঘ্রগোত্র নাই। হারপাসত? না, হার নাপাসু। ঔ ব্যাঘ্রগোত্র। ও বাবা, দাদা, জিঙাপি খবর এটা পাসতে, হ্যাঁ, হ্যাঁ। আর ব্যাঘ্রগোত্র। আচ্ছা, বাংলাদেশর তাতে কারতা পাকরেছ, বাংলাদেশর লেরিক? বাংলাদেশর তাতে কইতে ইমে, লক্ষীন্দর গাহির লেখা, কম্পোজিশনে বরইতারা উতা বা সুযোগ নাই, ইয়ে করে উতা কোনো সময় পেইলে পাউলে নাই। এমনি না, ওরে রঞ্জিত বুলিয়া, ডক্টর রঞ্জিত সিনহা বুলিয়া আগো আছে ওর তাতে, না। না, রঞ্জিত সিনহার লেরিক না পাকরলু, মাতানিতে না করে লেরিক না পাকরলু চল। কারণ সাহিত্যর ব্যাপারে তুমি মাতি কিয় না করি। অন্যান্য আমার রেফারেন্স জাতীয় লেরিকে যেতাই করে দেয়, ঔতা প্যারোডি। শুনেছি, পরম্পরাগত চলেছে, শুনেছি, ঔতাই করে তারা, ঔ করতে নিজেই উপিত মাঝে কুম্পি কনফ্লিক্ট আছে, আর সেটা নিজেই ধরে নোয়ারে তারা। ইনো ঔতা এক্সপোজ অইতারা তারা। তি যেমন তি পাকরতে, ওই আনি করেছে বুঝছি। কিন্তু মি তো তাতে অ্যাস্টনিশ নাই তারা। মি তা কানত নাই তারা। হাই। এবাকা বাংলাদেশ রাজ্যে তাই করতারা, তানুর সীমা আছে। তানুর পিরিয়ডে যেতা পাসি গুনেছি, ফিল্ড ওয়ার্ক নিয়েই করতারা মানু এবাকা। তোর সাহিত্যিক করর, ঔতা তোর পার্সোনাল ক্রিয়েটিভ। কিন্তু সাহিত্য ছাড়া অন্য রেফারেন্স যেতা স্টাডি কররাই, আমার তাই করতে গেলে ফিল্ড ওয়ার্ক লাগবে। যে জাতে তনুবাবুরে কানাই বাজারে জরম অসে বুলিয়া, অহরহ বাংলাদেশেত্ত করিয়া, লক্ষীন্দর গাহি সহ, যেবাকাও তনুবাবু সম্পর্কে করলে, কানাই বাজারে জরম অসে। দেখবেন কোন করে মাত্র, মি চ্যালেঞ্জ করবো। কানাই বাজারে জরম অসে, তেতে। হাজার হাজার না, আমি মাতু, মি না মাতু, তিনি কথা। মি চ্যালেঞ্জ করবো। কানাই বাজারে জরম অসে, দেশে। মি চ্যালেঞ্জ করবো কিন্তু না। আমি ফিল্ড ওয়ার্ক করে দিলাম। হ্যাঁ? মি মাতুরি, হ্যাঁ, মি চ্যালেঞ্জ করবো। তোর অন্য পৌরাণিক জিনিস বাদ দে, ঐতিহাসিক জিনিস বাদ দে। তোমার এ যুগর তনুবাবুরে তুমি নিয়া দিও শোনায়। আর তনুবাবুরে তুমি কিসাদে রং ইন্টারপ্রিট করেছ? বাংলাদেশর দাবি কররাই। মি নাও করেছে, বাংলাদেশর কৌতা মি নাও পাকরেছে, কিন্তু এটাই করতাম, আমার ঔতাই করতাম। বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রথম গ্র্যাজুয়েট বিদায় করলাই, শেষ করলাই নাই তুমি। ঔপেই বাংলা মাতলা। হ্যাঁ, তার আগে তো আহিলা তা তুমি। তার আগে নেই আর আমি প্রশ্ন আন করলাম। হ্যাঁ? সাগরর মানু আগরে তুমি প্রহরীগর মানু গল করলাই যাতে তার কাছে। হাতি খাবে। এরে তা তোমার ফিল্ড ওয়ার্ক নেই আর। আগই কুঙ্গই মাতেছে, কুঙ্গই করে যে পরবর্তীকালে প্যারোডি ঔতা দেখিয়া, শুনিয়া, ঔতা কপি করিয়া ওরে কমলাকান্ত তো কাজেই করে, লক্ষীন্দর কেউই করো, ওই করো, ওই করো। আর না গেলে নাই। ফিল্ড ওয়ার্ক আছে গো। আমার ভালো ইশালপা ডাকুলা বা আমার যেতা হাই লেভেলর যেতা থিঙ্কার, ঔতার সম্পর্কে ফিল্ড ওয়ার্ক করাই লাগে তাই। তুমি তো পরিশ্রম না করে তারাই, না করে তারাই, কোথায় পাইলাম, কামার যা বানাইলাম আমার, হ্যাঁ? নাফেত দেখলে নখর কোনা বাইর হই, নাফেত দেখলে রেল নখ গুনে, এটা মানে আপনার নখ কাটো না, এটা কোনে হলে খানি দিয়ে মাথায় ও কাটে দেব। কেউ সমাজ বানা পানাতি করলে কলম দল হাতে ই করতে নাই। নিয়লে রেখে পাকরে সত্তা, ওরে যে প্রসেনজিতর বিয়োগ যে প্রবাসর লেরিক পাকরে সত্তা। আমি হাতি বার্তা নাই পড়াতে। হ্যাঁ। কারণ কোনো ল্যাঙ্গুয়েজর স্ট্রাকচার মি না, ল্যাঙ্গুয়েজ না গো, যেমন তার যেমন নিয় কিতা কিতি, যে তাতে জীবনীমূলক টেম্পারা করেছে, আর তা উপন্যাস আহান পাউরি, আহান না দুহান। না, জীবনীমূলক ই করলেও, জীবনীমূলক ই করলেও ফিল্ড ওয়ার্ক নেই। এবাকা ইশালপাগরে নিয়াম প্রশংসা করে ই করলে। হ্যাঁ? ইশালপাগরে আমি নাঙহানি দিচ্ছি যে বায়োডাটা হানি দরকার নাই। হাই, ঔহানতে তাতে হুকাংতো পেয়া আছে, হানতে ঔ পরিবেশ ঔহানে ডাঙর অয়া আছে, হানতে তাতে সুবিধা আরতা না। প্রতাপগড় যে বেশ করে, হ্যাঁ, হ্যাঁ, হাই, হাই। প্রতাপগড় রায় কোন বাবা? আজ যে তিন মাস লেওয়া হয়েছে, সাড়ে 6 মাস। তা প্রতাপগড় জন্ম হয়েছে। এই যে হাই স্কুল লাইফত্ত গোবিন্দ ঠারে পাকরেছিল, বাহিরে বাহিরে। মি মোর গরর মাতউ না হাসু বুঝুন চলো, মোর লাগে। এবাকাও না হাও। মি কিতার কা তরুয়ে, মোর যতটুকু পারবে আমার সোশ্যাল স্ট্রাকচার মানু গাছে তো কিনারে পারে, মানু চিনিং না চিনিং নিতে সেটেলমেন্ট প্যাটার্ন দিয়া ব্যাখ্যা করুক। হায়, হায়। হিসাবে করুক। তার লগে কি বংশ? আমি খুব কম মাল, আমার মানু মাঝে আগেকার যে এলাইট মানু তার ফ্যামিলি সম্পর্কে মি কম বেশি মি মাতে পারতো, তুমি এবার কাকু মাতে পারো। তোর মামাকর গোষ্ঠীহান। হ্যালো। তোর মামাকর গোষ্ঠীহান মি হাবি লেহাই। কুঙ্গ কুম্পেই আছে বা কম মাতেই দু। আঙুলি বাইকে লেহাই। অথচ তো ওটাই মনে নাও চিনি সূত্র। হ্যাঁ, তারা ইনফরমেশন কালেক্ট করো সব। হ্যাঁ। আমার সমাজে চৌধুরী ডিএস বুলিয়া নাম করা মানু। সাধারণত মোর ইন্টারেস্ট আছে, তার সম্পর্কে মি মানুরাংতো মানুর ইয়ারি করি দি, টাং টাং করে দেয়। ইয়ারি না করলে, মানুরে ইন্টারেস্ট না করলে, তুই কি থাকবি? মি কোনো কলম ধরে তথ্য সংগ্রহ করা, নিকুলের উদা, ই করতে বুলিয়া নিকুলের উদা। এই হলে আমার সমাজে উঠাই গেছে, সাধু সে। কাজে ও সম্পর্ক মতো খানি আর পানি লাগে। আর বেশি করে দেখা যায়, তার যে কোথাও educated, well educated. ওসাদে ডালপালা সহ এডুকেটেড ফ্যামিলিতে কোরিয়ান তার কাজে ও ফ্যামিলি সম্পর্কে মোর ইন্টারেস্ট আছে, মি নিলুগা। হায়, হায়, হায় কথা, হায় কথা। আচ্ছা, তো আসল যে তুমি যে তোমার ফোন লাইলো মই। তুমি তো ফোন লাইলো মই না। করো আর নাই করো। মোর পার্সোনাল কিউরিওসিটি আর আছে নি, সার্বিক। তুমি সালপা ঠাকুর চলনান হবাই লোক সালপা হবা ঠাকুর হবা বুলিয়া হয়তো এবার তাই করো নাই, কাম করো নাই। কিন্তু ও সালপা ও ঠাকুর ও স্পেশালাইজ কি হাবি ডাক্তারও, ডাক্তার হইলেও বিশেষ বিশেষ ডাক্তার লাইন আছে স্পেশালাইজ। কমন। হ্যাঁ? যেন হাবি এমবিবিএস। এমবিবিএস ইয়া স্পেশালাইজ নাই, এমবিবিএস। হয়তো আছে স্পেশাল পেপার আহান ফাইনাল ইয়ারে থাক। বুঝলা? আলাদা করে এমডি না করেছে হাইয়া। কিন্তু ও এমবিবিএস ডাক্তারও তার ভিতরেও দেখা যায় যে আগো তার লাইফ তা এক্সপার্ট আছে, স্পেশালিস্ট। এমনকি ও সাবজেক্টে, ও লাইনও বোধ ওই এমডি করেছে গা, ওগুরাং কোচিং এ গই আর আকো দক্ষ, পার্সোনাল এফিসিয়েন্সি। তার ওখান তার নিজস্ব কোয়ালিটি। ডাকুলা আমারও তাই, আগেকার ডাকুলা হিসাবে তাই হাবি বিদ্যা। এখানে শুধু আমার শ্রাদ্ধ কীর্তনের বিশেষ বিশেষ রসে পারেঙ্গে, আগে আলাদা কন্ট্রিবিউশন, এক্সপার্ট দেয় তাকে এখানে সকরিয়া গেছে। অথচ একই জিনিস পালা হারা ও সালপা হয়ে গেছে, আর একটা লোক তার আলাদা, তার ওরে অ্যাপ্রোচ হয়, ওয়ে প্রেজেন্টেশন হয়, আর আকৌ স্ট্যান্ডার্ড। ওগুলো আগ্রহ। ওটা এই সালপার নাম ধরলে, এগুলো মনে খান বলবো যা। ডাকুলার নাম ধরলে, তোমার খান বলবো যা। হ্যাঁ। আগেকার উচ্চারি দিলা না, ও যাও ওই কষ্টহান দেখা দিল। ও যাও ওই দিল সময় তার কষ্টহানি তোমার। বা ও যাও ওই যে বা তা অধিবাসে রাখানোর সময়, হ্যাঁ, অধিবাসে রাখানোর সময় মাঝে ও যাও ঘর যা। অধিবাসে না বাসা পর রসুখ আছে, ও অমুক অমুক ও যাও তাই দিলাও সারে, আর এক যাও তাই দিলেও কিন্তু ও গরু হয়, ইউন মাল। আইয়া। এবার খালি সালপাটে সিলেক্টেড এলা নাই, কিন্তু সিলেক্টেড রস আর কমন হাবি দিতা, কমপ্লিট করে দিতা সিলেবাস। এবাকার হিসাব পাকো সিলেবাস কমপ্লিট করানি যাত্রা হবে। এবাকার আগে যাত্রা। হ্যাঁ? আচ্ছা, জিনিস তো যাতে এবাকাও আগেকার বুঝে, এবাকে তুমি নাও, তুমি নাও করে। বুঝন বুঝন, আমি স্কুল লাইফে বুঝলাম, দেখলাম। রাতিকার অধিবাস কীর্তন, রাতিকার বাসক সজ্জা, আমার উপর বারো সালপা, কালিদাস বুলিয়া নাম করা হয়। এবাকা আছে, তাই কবি নাম শুনেছি, কি জানে, বয়স্ক, মোর থেকে বয়স্ক বুঝেন হয়তো নাও শুনে থাই। নাও শুনে থাই। কারণ ইয়ারি যে উচিত নাই। হ্যাঁ। আছে। তো তার বাসকহান বুলে, ওরে বাংলা পেয়া, কালিদাসর বাসকহান বুলে তোমার। বাসক করে না। নিজের উদাহরণ আহান দিতু। আগে লই করি। হায়, হায়। হায়, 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 দাদা, ওই পিলে ঘন্টা আনো সোয়ালে। না, না, মি একদম উনামে গেছু দাদা। মোর বিয়ার 4 5 বছর পরে। আগে উনামে তানো এরকম ভাবে বিয়া গো। ইমেনুর ঘরর মানু গো, জানে ও গো, কমিয়া গেছে গা গো। দশ টাকা উঠিয়া। এসব কি করে? ইমে গান করে, লোকালি করে। তার দিন এলাহান, তার মূল করলো কি, উনামে বাসা বাসা, এই খোলা মূল দুইটা। তো, ওই হাজিটা। আমি যাই না, মোর লগে পরিচয় করার সময় করবো, তারপর করবো। মানে, আমি বারো আক্রম আহিলু কি, আইলে, এই করুকে রাতে আসবো, খাইয়া যারগা। উঠানে বইছিলা, আইছিলা, বইছিলা, বুঝন হাতে, উঠানতে লাগা লাগি, ঠান্ডায় আমার। হায়, হায়, আকান উঠান, আকান, হ্যাঁ। আনতে ঔ য়ারি দিতারা, এখানে ঔ য়ারি দিল, ঔখানে থাই ঔ ঘুমিয়া। হ্যাঁ। তাতে এলা আহান দিল। এ পুরা ঔ মাস্টারি করলো, ঔ এলা টেলা নারগো হবাই, এ বই এলা দিল খানি, অনুকরণ করে, তাই তাই পারলাম। দিল, বুঝনো বসি। আরে লাগবে, নি লাগাও খানা না, তুমি দে উঠানে চেয়ার আলো বসে, যার সম্পদ, এলা, পাশো করে এলা। চলো ব্রজবুলি, আমি ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ। চলো ব্রজগামিনী, পাশো করে। এলা, হুনলু। ও, এলা আছে। বাসক সজ্জার এলা। এলা আছে। মি, কারণ মি হুনে বুঝাই কোন তো, আমার কালিগাছিপুর বাসক এহানতে আমার সমাজে ফেমাস। তার বাসকহান জমা করা উচিত। বাসক এক্সপার্ট এহান। তাতে দুর্লভছড়া আছে না, কালিদাস গিরক হতে না? না, না, আমার গাঙর। ও। আমার ঘরত তো প্রায় লেইকি আহান, আর এক লেইকি আহান, তার এবাকা নাতি পুতি আছে। আচ্ছা, যাই হোক। হায়, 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 হায়। তো কোন নাম করে খাতা আছে, কুঞ্জ বুলিয়া। আগে। কিন্তু আমার সমাজে কুঞ্জ, কালাসেনা শ্রদ্ধা করলাম, রামসিং যাই। তারপরে, তবে রামসিং এখানে যেটা ছিল। যত ইলু জবর, রামসিং আইলে তবে জবর, আরে, ইয়া করলাম, তাও সাথে, বাপু, হানতে উ নামর য়ারিহান দে, ইনো পালকে, হানতে এলাহান হুনিয়া তে কিহান মাত। এলাহান হুনিয়া মি গেলুগা, উঠিয়া। হ্যাঁ। আপনি দিলাম এলা, বাসকর এলা, হ্যাঁ। এলা, কম্পেই ওজা, ওজা করা, না, তো কানা গান ধরলো। আমার ওজা বই। এলাহানতে বারোমণিত্ত নিকুলেছে এলাহান বুললু। হ্যাঁ, বসি বুঝেন চালু করি। হ্যাঁ, বেশি, হ্যাঁ। হ্যাঁ, তারাং তো যেতে শিখাও আছে। হ্যাঁ। জানা তো কি যে, কিসাদে থক বারোমণি বুলে, হাই মি, মোর দৈরা পাহাল মি মাতলিতা, কিন্তু মি এহান ইয়ে করতো, তদন্ত করতো। মি এলাহান, মি জবর হুনেছু, ঠিক পাউরি এলাহান, বারো বাসকর জবর মঙালা এলাহান। আগে মোরতা সন্দেহ লাগে, এলাহান বারোমণিত্ত নিকুলেছে।